అభిమానులకు నా యొక్క నమస్కారాలు. నా యొక్క ప్రీవియస్ వీడియోస్ని మీరు ఎంతగానో ఆదరించి అదేవిధంగా ప్రోత్సహించినందుకు మీ అందరికి కృతజ్ఞత తెలియజేస్తున్నాను. అయితే మరి ముఖ్యంగా దాని ద్వారా మీరు కొంత మెడికల్ నాలెడ్జ్ని గెయిన్ చేసినందుకు, దాని ద్వారా మీరు కొంతవరకు ఆ యొక్క హోమియో పట్ల మీరు అవగాహన పెంచుకొని హోమియో వైద్యం వైపుకి మీరు మరలుతున్న దాన్ని బట్టి కూడా మీ అందరికీ నా యొక్క ధన్యవాదాలు తెలియజేస్తున్నాను. నేను ప్రీవియస్ వీడియోలో హోమియోపతి ఎలా పనిచేస్తుంది, హోమియోపతి అసలు ఎవరు కనుగొన్నారు, హోమియోపతి ఎలాంటి ప్రిన్సిపల్స్ మీద పనిచేస్తుంది అనేటువంటి యొక్క వీడియోని మీకు చెప్పున్నాను. ఆ యొక్క వీడియోలో ఒక 7 ప్రిన్సిపల్స్ మీద హోమియో వైద్యం పనిచేస్తుందని చెప్పి మీకు చెప్పున్నాను. ఆ 7 ప్రిన్సిపల్స్లో కూడా లా ఆఫ్ సిమిలియా, లా ఆఫ్ సింప్లెక్స్, లా ఆఫ్ మినిమం అనేటువంటి ఈ యొక్క 3 ప్రిన్సిపల్స్ని మనము గత వీడియోలో మనం చూసుకున్నాము. వాటి గురించి కూలంకషంగా చర్చించగలిగాం. అయితే ఈ యొక్క వీడియోలో కూడా మిగతా 4 ప్రిన్సిపల్స్ని చెప్పాలనుకుంటున్నాను. ఆ 4 ప్రిన్సిపల్స్ ఏమనగా లా ఆఫ్ డైనమైజేషన్, లా ఆఫ్ వైటల్ ఫోర్స్, లా ఆఫ్ క్రానిక్ డిసీజ్, లా ఆఫ్ డ్రగ్ ప్రూవింగ్ అని ఈ యొక్క 4 ప్రిన్సిపల్స్ ఉన్నాయి. ఈ యొక్క 4 ప్రిన్సిపల్స్ని ఈ యొక్క వీడియోలో చెప్పాలనుకుంటున్నాను. అయితే ఈ వీడియోలో చెప్పే ముందుగా అయితే ఇవి నా పాత వీడియోస్ అన్నిటిని కూడా మీకు ఇంకా మీరు చూడకపోయినట్టే ఒక లింక్ పంపిస్తున్నాను, డిస్క్రిప్షన్లో చూడండి. ఆ డిస్క్రిప్షన్ ద్వారా మీ యొక్క లింక్ని మీరు టచ్ చేయగలిగితే మీకు ఖచ్చితంగా పాత వీడియోస్ అన్నీ కూడా మీకు విజువలైజ్ అవుతాయి. వాటిని మీరు చక్కగా మీరు చూడవచ్చు. మెయిన్ టాపిక్లోకి వెళ్ళే ముందుగా ఏ సీజన్లో అయినా సహజంగా వచ్చేటువంటి పొడిదగ్గి హోమియో మెడిసిన్ గురించి చెప్తున్నాను. ఆ యొక్క హోమియో మెడిసిన్ అనేది మీరు స్కిప్ చేయకుండా చివరి వరకు కానీ చూసినట్టే మీకు ఈ యొక్క టాపిక్ కూడా మీకు తెలుస్తుంది. దానిలో ఎలాంటి మెడిసిన్ ఇస్తున్నానో ఆ యొక్క మెడిసిన్ మీరు సహజంగా వాడుకోగలిగితే మీకు చాలా ఉపయోగపడుతుంది. అదేవిధంగా మెయిన్ టాపిక్ విషయంలోకి ఇప్పుడు రాబోతున్నాను. ఆ మెయిన్ టాపిక్ ఏదనగా మీకు ఇంతకుముందు చెప్పినట్టుగా 4 ప్రిన్సిపల్స్ గురించి ఎక్స్ప్లెయిన్ చేయాలనుకుంటున్నాను. ఆ 4 ప్రిన్సిపల్స్లో మొట్టమొదట డ్రగ్ ప్రూవింగ్ గురించి చెబుతున్నాను. ఆ డ్రగ్ ప్రూవింగ్ ఏమనగా సహజంగా హోమియోపతిలో డ్రగ్ ప్రూవింగ్ అనేది జరపకుండా ఎలాంటి మెడిసిన్ అనేది ఇవ్వటం అనేది జరగదు. అయితే హోమియోపతిలో డ్రగ్ ప్రూవింగ్ అనేది హెల్దీ హ్యూమన్ బీయింగ్స్ మీద మాత్రమే డ్రగ్ ప్రూవింగ్ చేస్తారు. అయితే డ్రగ్ ప్రూవింగ్ అనేది ఎక్కువగా లేడీస్ అని, జెంట్స్ అని కానీ లేక పిల్లలని కానీ ప్రతి ఒక్కరి మీద ప్రయోగాలు జరుగుతాయి. అయితే వాళ్ళు ప్రయోగం చేసే ముందుగా హెల్దీ హ్యూమన్ బీయింగ్స్ అయినా కూడా వాళ్ళ యొక్క సహజమైన స్థితిని, వాళ్ళ యొక్క మానసిక స్థితి ఎలా ఉన్నారు, వాళ్ళ యొక్క శారీరక యొక్క స్థితి ఎలా ఉంది, వాళ్ళ యొక్క ప్రజెంట్ కండిషన్ ఎలా ఉన్నారని చెప్పి కూడా అన్నీ కూడా వాళ్ళు కూలంకషంగా వాళ్ళని స్టడీ చేసిన తర్వాతనే ఆ యొక్క మెడిసిన్స్ అనేవి ప్రూవ్ చేయడం జరుగుతుంది. ప్రూవ్ చేసిన తర్వాత ఆ యొక్క లక్షణాలన్నింటినీ కూడా ఒక మెడికల్ రూపంలో రాసి దాన్ని డ్రగ్ని రిలీజ్ చేయడం జరుగుతుంది. ఇతర వైద్య విధానాల్లో జంతువుల మీద ప్రయోగాలు జరుగుతాయి. అయితే జంతువుల మీద ప్రయోగాలు జరగటం వల్ల జరిగేది ఏంటంటే మనకి డిసీజ్డ్ సిమ్టమ్స్ మాత్రమే మనకి బయటపడతాయి. వాటిని బట్టి మాత్రం బేస్ చేసుకొని మెడిసిన్స్ అనేవి అక్కడ ఇవ్వటం జరుగుతుంది. అయితే ఇక్కడ హోమియోలోకి వచ్చే ప్రత్యేకత ఏంటంటే హెల్దీ హ్యూమన్ బీయింగ్స్ మీద ప్రయోగాలు జరుగుతాయి. హెల్దీ హ్యూమన్ బీయింగ్స్ మీద ప్రయోగాలు చేయటం అంటే ఇక్కడ వాళ్ళ యొక్క మెడిసిన్ ఇచ్చిన తర్వాత ఏమవుతుందంటే వాళ్ళకి మానసికమైన లక్షణాలు, శారీరక లక్షణాలు, డిసీజ్ లక్షణాలు అవి సంపూర్ణంగా బయటకు వస్తాయి. బయటకు రావటం వల్ల ఒక మందు ఎంత లోతుగా పనిచేస్తుందని చెప్పి మనకి ఆ యొక్క మందు యొక్క విషయం అనేది పూర్తిగా మనకు అర్థమవుతుంది. అదే వేరే వైద్యాల్లో కొంతవరకు మాత్రమే ఆ డ్రగ్ ప్రూవ్ చేయగలరు. ఈ వైద్యంలోకి వచ్చేసరికి ఏంటంటే ఒక డ్రగ్ను సంపూర్ణంగా ప్రూవ్ చేయగలరు. అయితే ఈ వైద్యంలో వచ్చేసరికి హోమియోపతిలో మెడిసిన్స్ యొక్క ప్రూవింగ్ అనేది డిసీజ్డ్ పర్సన్స్ మీద ఏ ఒక్కరి మీద ముందుగా చేయరు. ఎందుకని చేయరు? ఆ డిసీజ్డ్ పర్సన్స్కి వచ్చేసరికి వాళ్ళకి కొన్ని లక్షణాలు ఉంటాయి. ఆల్రెడీ మందు లక్షణాలు ఇవన్నీ మిక్స్ అయిపోయేదను
ఆ యొక్క ఏది మందు లక్షణమో ఏది డిసీజ్ లక్షణమో ఏదో కన్ఫ్యూజ్ అయిపోతుంటారు అనమాట. ఆ కన్ఫ్యూజ్ అయిపోతుంటారు కాబట్టి ఏమవుతుందంటే ఒక్కోసారి ఆ డిసీజ్కి ఈ యొక్క మందు యొక్క లక్షణాలకి మిక్స్ అయిపోయే కరెక్ట్ మ్యాచ్ అయిందంటే సిమిలర్ అయింది అంటే ఆ వ్యాధి తగ్గుతుంది. కానీ అసలు ఆ మందు యొక్క లక్షణాలు మాత్రం మనకు క్లియరెన్స్గా బయటకు రావు. అందువల్ల వాళ్ళు డిసేజ్డ్ పర్సన్ ఎక్కువ అసలు తీసుకోరు. అదేవిధంగా ఏంటంటే హెల్దీ హ్యూమన్ బీయింగ్స్ మాత్రమే తీసుకుంటారు. తీసుకొని వాళ్ళు ఎంతగానో పరీక్షలు చేయించి కొంతకాలం పాటు వాళ్ళని అబ్జర్వ్ చేసిన తర్వాత మాత్రమే ప్రయోగాలు చేయడం అనేది జరుగుతుంది. ఆ యొక్క చేయటం వల్లనే ఇక్కడ ఒక డ్రగ్ అనేది సంపూర్ణంగా దాని యొక్క లక్షణాలు ప్రొడ్యూస్ చేయగలుగుతుంది, బయటికి తీసుకురాగలుగుతుంది. అది హోమియోలో ఉన్నటువంటి యొక్క డ్రగ్ ప్రూవింగ్లో ఉన్నటువంటి యొక్క ప్రత్యేకత అనమాట. మన యొక్క నెక్స్ట్ ప్రిన్సిపల్ అనేటువంటి 5వ ప్రిన్సిపల్ని చెప్పుకుంటున్నాము. 5వ ప్రిన్సిపల్ ఏదనగా లా ఆఫ్ క్రానిక్ డిసీజెస్. అంటే ప్రత్యేకంగా హోమియోపతిలో క్రానిక్ డిసీజ్ గురించి అంటే ఎక్యూట్ డిసీజ్ పనిచేయదా అనే అనుమానం రావచ్చు. ఎక్యూట్ డిసీజెస్కి నెంబర్ 1గా హోమియోపతిలో పనిచేస్తాయి. అయితే హోమియోపతిలో కరెక్ట్ సూటబుల్ డ్రగ్ ఇవ్వగలిగితే ఎలాంటి ఎక్యూట్ డిసీజెస్కి కూడా సైడ్ ఎఫెక్ట్స్ ఉండవు. అదేవిధంగా ఎక్కువ కాలం బాధపడాల్సిన అవసరం ఉండదు, తొందరగా క్యూర్ అవుతుంది. అయితే హోమియోపతిలో క్రానిక్ డిసీజ్ గురించి ప్రత్యేకంగా చెప్పడానికి కారణం ఏంటంటే ఆనాడు హానిమన్ గారు కూడా చాలా కాలం పాటు క్రానిక్ డిసీజ్ గురించి మెడిసిన్స్ ఇస్తూ వచ్చారు. కొంతమందికి ఇస్తూ రావటం వలన జరిగిందల్లా ఏంటంటే అనేక మందికి వాళ్ళకు కూడా తిరగబెడుతూ మళ్ళా వస్తున్నకి అతనికి ఈ వైద్యం ఇంకనూ లోతుగా స్టడీ చేయాలని చెప్పి ఆలోచన చేసి ఒక 12 సంవత్సరాల పాటు దగ్గర దాని మీద స్టడీ చేస్తూ వచ్చారు. స్టడీ చేస్తూ వచ్చిన తర్వాత ఆయనకి కూలంకషంగా ఆయనకి ఒక దానికి కంక్లూషన్కి వచ్చి క్రానిక్ డిసీజెస్ అనేవి 3 రకాల మయాజమ్స్ మీద ఆధారపడి ఉన్నాయి అని చెప్పి ఆయన అవగాహన చేసుకున్నారు. అంటే ఆ 3 రకాల మయాజమ్స్ వల్లనే ఈ యొక్క క్రానిక్ డిసీజ్ రావటం అనేది జరుగుతుంది అని చెప్పి ఆయన ఒక నిర్ణయానికి వచ్చారు. ఆ 3 రకాల మయాజమ్స్ ఏంటంటే సోరా, సిఫిలిస్, సైకోసిస్ అని ఆ 3 ఉన్నాయి. అయితే సహజంగా ప్రతి మనిషిలోనూ సోరా అనేది మాత్రం ఖచ్చితంగా ఉంటుంది. కొంతమందిలో సిఫిలిస్ ఉంటుంది, కొంతమందిలో సైకోసిస్ ఉంటుంది. అయితే కొంతమందికి ఖచ్చితంగా మాత్రం సోరా సైకోసిస్, సిఫిలిస్ ఈ 3తో కానీ 2తో కానీ సఫర్ అవుతూనే ఉంటారు ప్రతి వ్యక్తి. వాటి వల్లనే మనకి క్రానిక్ డిసీజ్ ప్రొడ్యూస్ అవుతుందని చెప్పి అవగాహన ఏర్పడిన తర్వాత యొక్క మందుల్ని కూడా యాంటీ మయాజమాటిక్స్ ట్రీట్మెంట్ ఇవ్వాలి అని చెప్పి ఒక నిర్ణయానికి వచ్చి అప్పుడు ఆ యొక్క లక్షణాలు బేస్ చేసుకొని ఆ యొక్క ఏ మయాజమ్స్లో పేషెంట్ ఉన్నారు, సోరిక్ సిఫిలిటిక్లో ఉన్నారా, సోరా సైకోటిక్లో ఉన్నారా, సోరా సిఫిలిటిక్ సైకోటిక్ 3 మయాజమ్స్లో ఉన్నారో చూసుకొని ఆ యొక్క మయాజమాటిక్ లెవెల్లోనే ట్రీట్మెంట్ ఇవ్వడం జరిగింది. అప్పటి నుంచి ఆ యొక్క ట్రీట్మెంట్ ఇచ్చిన దగ్గర నుంచి కంప్లీట్గా క్యూర్ రావడం జరిగింది. రిపిటేషన్ అనేది తగ్గిపోయింది. అది అప్పటి నుంచి ప్రత్యేకంగా లా ఆఫ్ క్రానిక్ డిసీజ్ అనే ఒక సిద్ధాంతాన్ని బయటికి తీసుకురాగలిగారు. నెక్స్ట్ ప్రిన్సిపల్ ఏదనగా లా ఆఫ్ వైటల్ ఫోర్స్. మన యొక్క శరీరంలో సహజంగా బాడీ, మైండ్, సోల్ అనే 3 భాగాలు ఉంటాయి. యొక్క సోల్ అనేది మొత్తాన్ని యొక్క బాడీని, మైండ్ని మొత్తాన్ని కంట్రోల్ చేస్తూ ఉంటుంది బేసికల్గా. ఆ యొక్క కంట్రోల్ చేయటం ఆ యొక్క ఫంక్షన్స్ అన్నీ కూడా యొక్క వైటల్ ఫోర్స్ లేకపోతే మన యొక్క ఈ ఫంక్షన్స్ అన్నీ ఆగిపోతూ ఉంటాయి. అంటే ఒక రకంగా చెప్పుకోవాలంటే మనిషి యొక్క సావుకి బతుకి మధ్య సంబంధం అనేది ఈ యొక్క వైటల్ ఫోర్స్ ద్వారా మాత్రమే మనకు అర్థమవుతుంది. చనిపోయిన వాళ్ళలో వైటల్ ఫోర్స్ ఉండదు, బతికున్న వాళ్ళలో వైటల్ ఫోర్స్ ఉంటుంది అని చెప్పి మనం ప్రత్యేకంగా గుర్తించదగింది. ఇంకా అయితే సహజంగా ఏ సిస్టంలోనైనా వ్యాధులు రావడానికి కారణం ఏంటంటే బ్యాక్టీరియా అవ్వచ్చు, వైరస్ అవ్వచ్చు, ఫంగల్ అవ్వచ్చు, వేరే కారణాలు అవ్వచ్చు కాక. అయితే ఏమవుతుందంటే సహజంగా వేరే సిస్టంలోకి వచ్చేళ్ళకే మనకి ఇమ్యూన్ మెకానిజం డౌన్ అయిందని చెబుతారు సహజంగా. కానీ హోమియోపతి పరంగాకి వచ్చేళ్ళకే వైటల్ ఫోర్స్ వీక్ అయిందని చెబుతాం. ఆ యొక్క వైటల్ ఫోర్స్ వీక్ అవటం వలన మనకి సైన్స్ అండ్ సిమ్టమ్స్ అనేవి బయటపడుతూ ఉంటాయి. ఆ యొక్క బయటపడ్డప్పుడు ఆ వైటల్ ఫోర్స్ వీక్ అయినప్పుడు సహజంగా ఏంటంటే మన మెడిసిన్ ఇచ్చినప్పుడు ఆ పేషెంట్కి ఈ యొక్క మెడిసిన్ ఏం చేస్తుందంటే ఆర్టిఫిషియల్ స్ట్రాంగర్ సిమిలర్ డిసీజ్ని వైటల్ ఫోర్స్లో ప్రొడ్యూస్ చేసినప్పుడు ఏం చేస్తుందంటే వైటల్ ఫోర్స్ ఏమవుతుందంటే స్ట్రాంగ్ అయ్యి బాడీలో ఉన్నటువంటి న్యాచురల్గా వచ్చినటువంటి యొక్క వ్యాధిని ముందుగా ఫస్ట్ నిర్మూలన చేసి బయటికి నెట్టేస్తుంది. నెక్స్ట్ నెట్టిన తర్వాత
మిగిలిపోయినటువంటి యొక్క మెడిసినల్ డిసీజ్ ఉన్నది చూసారా, ఆర్టిఫిషియల్ డిసీజ్ని, దాన్ని స్లోగా బయటికి నెట్టేసి వైటల్ ఫోర్స్ నార్మల్ అయిపోతుంది మామూలుగా. అప్పుడు మనకి డిసీజ్ అనేది పూర్తిగా క్యూర్ అయిపోయి పూర్తిగా మళ్ళీ వైటల్ ఫోర్స్ నార్మల్ స్థితికి రావడం జరుగుతుంది. అంటే వైటల్ ఫోర్స్ అనేది మొత్తం ఆ యొక్క మెడిసిన్ పవర్ని బయట తీసేయడంలో కానీ, అదేవిధంగా డిసీజ్ని బయటకు పంపించడంలో కానీ వైటల్ ఫోర్స్ మెయిన్ రోల్ నిర్వహిస్తూ ఉంటుంది. అయితే ఇక్కడ వేరే వైద్యంలోకి వచ్చేసరికి ఏంటంటే ఇమ్యూన్ మెకానిజం గురించి చెప్పుకుంటూ ఉంటాం. అక్కడ ఎక్కువ వచ్చేసరికి ఎక్కడే ఇమ్యూన్ మెకానిజం చెబుతారు, ఇక్కడే వైటల్ ఫోర్స్ గురించి చెబుతూ ఉంటాం. మనం ఇప్పుడు చెప్పుకోబోయేటువంటి నెక్స్ట్ ప్రిన్సిపల్ ఏంటంటే లా ఆఫ్ డ్రగ్ డైనమైజేషన్. లా ఆఫ్ డ్రగ్ డైనమైజేషన్ అనేది, అసలు డైనమైజేషన్ అంటేనే ఒక మందుని కానీ ఏదైనా ఒక మందుని శక్తివంతం చేయటాన్నే డ్రగ్ డైనమైజేషన్ అంటుంటాం. శక్తివంతంగా మార్చబడటాన్ని డైనమైజేషన్ కిందగా మనం దాన్ని కరెక్ట్గా చెబుతూ ఉంటాము. అయితే ఇక్కడ జరిగేదాల్లో ఏంటంటే ఒక మెడిసిన్ తీసుకున్నప్పుడు ఆ మెడిసిన్ని పొటెంటైజేషన్ ద్వారా డ్రగ్ డైనమైజ్ చేస్తారు. అదే ఎలా చేస్తారు పొటెంటైజేషన్ అంటే, ఒక మెడిసిన్ తీసుకొని దాన్ని డైల్యూట్ చేసుకుంటూ దాన్ని ఆ మెడిసిన్ని మ్యాథమెటికో మెకానికల్ ప్రాసెస్ ద్వారా ఒక క్రమ పద్ధతిలో సక్షన్స్ ఇచ్చుకుంటూ ఆ మెడిసిన్ పొటెంటైజ్ చేస్తూ స్టెప్ బై స్టెప్ దానిలో ఉన్నటువంటి యొక్క మెడిసిన్ సబ్స్టెన్స్ని తగ్గించుకుంటూ దాన్ని యొక్క పవర్ ఎక్కువగా వెళ్ళిపోతూ ఉంటారు. అంటే దానివల్ల ఏమవుతుందంటే పవర్ పెరుగుతూ ఉంటుంది, మెడిసిన్ సబ్స్టెన్స్ తగ్గిపోతూ ఉంటుంది. మెడిసిన్ సబ్స్టెన్స్ తగ్గిపోవటం వల్ల అక్కడ పవర్ పెరుగుతూ ఉండటం వల్ల ఏమవుతుందంటే మెడిసిన్ యొక్క యాక్షన్ బాగా ఎక్కువగా లోతుగా పనిచేయడానికి ఎక్కువ అవకాశాలు ఉంటాయి. అయితే ఈ యొక్క మెడిసిన్స్కి వచ్చేలాకే హెల్దీ హ్యూమన్ బీయింగ్స్ మీద మనం ఈ యొక్క పొటెంటైజ్డ్ యొక్క మెడిసిన్స్ 30 పవర్ కానీ 200 పవర్ కానీ లేక 1M పవర్ కానీ 50M పవర్ కానీ CM పవర్ కానీ ఏదైనా మెడిసిన్స్ పవర్స్ ఇచ్చినప్పుడు అవి చాలా డీపర్గాను చాలా లాంగ్ యాక్టింగ్ గాను అదేవిధంగా బాగా వైడ్ స్ప్రెడ్గా పనిచేస్తుంటాయి. అంటే బాడీలో ఉన్న ప్రతి భాగానికి టచ్ చేస్తూ ప్రతి భాగాన్ని యొక్క స్టిమ్యులేట్ చేస్తూ వాటి యొక్క లక్షణాలు ప్రొడ్యూస్ చేయగలదు ఆ యొక్క డ్రగ్. అందువలన ఏమవుతుందంటే ఇక్కడ ఒక మెడిసిన్ ఇచ్చినప్పుడు మనకి మెంటల్ సిమ్టమ్స్, అదేవిధంగా ఫిజికల్ జనరల్స్, అదేవిధంగా డిసీజ్ సిమ్టమ్స్ కూడా బయటపడతాయి. అదే ఇక్కడ పొటెంటైజేషన్ విధానంలోకి వచ్చేసరికి చాలా వాటికి కొన్ని ఇనర్ట్ సబ్స్టెన్సెస్ ఉన్నాయి. ఇనర్ట్ సబ్స్టెన్స్ అంటే చార్కోల్ కానీ లేక ఏదైనా ఎగ్జాంపుల్గా ఒక ఉప్పు కానీ ఇలాంటి యొక్క మందులు అవి మందులుగా అసలు మనకు ఉపయోగపడవు. కానీ ఈ యొక్క పొటెంటైజేషన్ విధానం వచ్చిన తర్వాత మనకి యొక్క వాటిని కూడా మందులుగా మార్చడం జరిగింది. మందులుగా మార్చి మనకి ఎంతగానో మన యొక్క నిత్య జీవితంలో వాటిని ఉపయోగించుకునే విధంగా తీసుకురావడం జరిగింది. దాంతోపాటుగా టాక్సిక్ సబ్స్టెన్స్ అయినటువంటి ఆర్సెనిక్ ఆల్బమ్ అలాంటి ఇంకా ఎన్నో మందులు ఉన్నాయి. ఆ మందులు చాలా టాక్సిక్ కండిషన్లో ఉంటాయి. అవి వాటిని కూడా మెడిసిన్స్ రూపంలో తీసుకురావడం జరిగింది ఈ యొక్క పొటెంటైజేషన్ విధానం ద్వారా. ఇంకా దీంతో పాటుగా ఇంకా చాలా వాటికి ఉపయోగపడేటువంటి మనకి నోసోడ్స్ అని ఉన్నాయి, అంటే డిసీజ్డ్ ప్రోడక్ట్స్. అదే సార్కోడ్స్ అని ఉన్నాయి, హెల్దీ ప్రోడక్ట్స్ అంటాం. అదేవిధంగా మళ్ళీ ఇంపాండరబులే అంటాం. అయితే మనకు కనిపించినటువంటి యొక్క సన్ రేస్ నుంచి, మూన్ నుంచి, అదేవిధంగా మ్యాగ్నెట్ నుంచి, ఎక్స్రే నుంచి కూడా కొన్ని మందులు తయారు చేస్తూ ఉంటారు. అవే కాకుండా మళ్ళా హోమియోలోకి వచ్చేసరికి పర్టికులర్గా ఇంగ్లీష్ వైద్యంలో ఏ మందులైతే పేషెంట్కి ఇచ్చినప్పుడు తగ్గి మళ్ళీ రిపీట్ అవుతూ ఉంటాయో ఆ మందులు కూడా పొటెంటైజ్ రూపంలో తయారు చేసి వాటిని డైనమిక్ లెవెల్లోకి మార్చినప్పుడు అదే మందు మళ్ళీ అదే పేషెంట్కి ఇచ్చినట్టే డెఫినెట్గా మంచి రిజల్ట్స్ వచ్చిన సందర్భాలు ఎన్నో కేసుల్లో చూశారు. ఈ విధంగా పొటెంటైజేషన్ అనేది అన్ని విధాలుగా ఉపయోగపడుతూ ఉంటుంది. పొటెంటైజేషన్ అనేది ఒక రకంగా చెప్పుకోవాలంటే ఈ యొక్క విధానం అనేది ఈ రోజుల్లో మనం చెప్పుకునేటువంటి నానో సైన్స్ అని, నానో పార్టికల్స్ అని, నానో టెక్నాలజీ అని మనం చెబుతూ ఉంటాం ఈ రోజుల్లో. ఆ రోజుల్లోనే ఆ యొక్క పొటెంటైజేషన్ విధానంలో నానో టెక్నాలజీ అనేది ఉపయోగించడం జరిగింది. ఉపయోగించడం వలన ఆ యొక్క మెడిసిన్స్కి ఐ పవర్స్ తీసుకురావడం జరిగింది. ఆ యొక్క ఐ పవర్ తీసుకురావడం వల్లనే యొక్క మెడిసిన్స్ అనేది చాలా లోతుగా పనిచేయడం జరుగుతుంది. అది యొక్క మెడిసిన్ యొక్క యాక్షన్ పూర్తిగా నానో టెక్నాలజీ ఉపయోగించి పూర్తిగా లోతుగా దాని యొక్క లక్షణాలు మొత్తం కూడా కూలంకషంగా మెంటల్ లెవెల్, ఎమోషనల్, ఫిజికల్ లెవెల్లో తీసుకురావడం యొక్క డైనమైజేషన్ విధానం ద్వారా తీసుకురావడం జరిగింది. ఇప్పుడు చెప్పుకున్నటువంటి ఈ యొక్క లా ఆఫ్ డ్రగ్ డైనమైజేషన్, లా ఆఫ్ ప్రూవింగ్, లా ఆఫ్
వైటల్ ఫోర్స్, లా ఆఫ్ క్రానిక్ డిసీజ్, ఈ యొక్క 4 ప్రిన్సిపల్స్ కాకుండా లా ఆఫ్ సిమిలియా, లా ఆఫ్ సింప్లెక్స్, లా ఆఫ్ మినిమం, ఈ 7 ప్రిన్సిపల్స్ ఈ యొక్క హోమియోపతికి ఒక పిల్లర్స్ లాంటివి. ఇవి ఈ యొక్క ప్రిన్సిపల్ బేస్ చేసుకుని ఈ యొక్క వైద్యం పనిచేస్తూ ఉంటుంది. ఏంటంటే ఒక పేషెంట్ వచ్చినప్పుడు మనం ఎంతగానో కూలంకషంగా మెంటల్ లెవెల్, ఎమోషనల్ లెవెల్, ఫిజికల్ లెవెల్ స్టడీ చేసి ఇవ్వగలిగినప్పుడు మాత్రమే యొక్క మంచి రిజల్ట్స్ పొంది, ఈ యొక్క ప్రిన్సిపల్స్ బేస్ చేసుకుని మాత్రం ఏ వ్యక్తి అయినా, ఏ డాక్టర్ గారైనా ముందుకి వెళ్తూ ఉంటుంటారు. ఇది మనం ఈ యొక్క ప్రిన్సిపల్స్ గురించి మనం కొంతవరకు అవగాహన చేసుకుందామని చెప్పి నేను చాలా సంతోషపడుతున్నాను. మనము ముందుగా చెప్పుకున్నట్టుగానే సహజంగా ఇప్పుడు మన యొక్క పొడిదగ్గి హోమియో మెడిసిన్స్ ఏంటని మనం చెప్పుకోబోతున్నాం కదా. ఆ యొక్క చెప్పుకునే విషయంలోకి వచ్చేసరికి సహజంగా ఏ కాలంలో అయినా సహజంగా రెస్పిరేటరీ కంప్లైంట్స్ ఉన్నప్పుడు కొంతమందికి దగ్గు రావచ్చు, ఆయాసం వస్తుంటుంది, కళ్ళెపడుతూ ఉంటుంది ఎక్కువ మందికి. అయితే కళ్ళెపడుతున్నప్పుడు అలాంటప్పుడు ఆ యొక్క మెడిసిన్స్ అనేవి వాడుకుంటారు, తగ్గిపోతూ ఉంటాయి. కొంతమందికి ఏ మెడిసిన్ ఏది ఉండదు, ఒక్క పొడి దగ్గు మాత్రమే కనపడుతూ ఉంటుంది. ఆ పొడి దగ్గు వస్తుంటుంది కానీ కళ్ళు కూడా ఉండదు, పెద్దగా ఆయాసం ఉండదు, కానీ కంటిన్యూగా దగ్గుతూ ఉంటుంటారు. ఎన్ని హోమ్ రెమెడీస్ వాడుతుంటారు, అదేవిధంగా కాఫ్ డ్రగ్స్, సిరప్స్ తెచ్చుకొని వాడుతూ ఉంటుంటారు. ఎన్ని వాడినా కూడా ఆ తాత్కాలికంగా 10 నిమిషాలే పనిచేస్తుంటే తప్ప ఏమీ అది తగ్గని పక్షంలో అలాంటి సందర్భాల్లో మన యొక్క హోమియో మెడిసిన్ అనేటువంటి డ్రోసిరా అనే ఒక మెడిసిన్ ఉంది. ఆ డ్రోసిరా అనే మెడిసిన్ని మనం కానీ అలా పొడి దగ్గు కానీ మనం ఇవ్వగలిగినట్టే కంప్లీట్గా క్యూర్ అన్నా అవుతుంది. అయితే ఆ యొక్క డ్రోసిరాని మీరు 30 కానీ 200 పొటెన్సీలో కానీ లేక మదర్ టించర్ రూపంలో కానీ తెచ్చుకొని మీరు కానీ ఆ యొక్క ఉన్న సివియారిటీని బట్టి మీరు రోజుకు 3 సార్లు కానీ 4 సార్లు కానీ లేక రోజు 2 సార్లు కానీ మీ యొక్క సివియారిటీని బట్టి వేసుకోగలిగినట్టే మీకు పూర్తిగా రిలీఫ్ అయినా వస్తుంది, లేదా కొంతవాడికి పార్షియల్గా కొంత క్లియర్ అన్నా అయింది. అయితే మీకు ఇలాంటి సందర్భంలో మనము యొక్క డ్రోసిరా వేసుకున్న వెంటనే నాకు హోమియో మెడిసిన్ పనిచేయదని అనుకోకుండా తగ్గని పక్షంలో మీరు లోకల్గా ఉన్నటువంటి అందుబాటులో ఉన్నటువంటి హోమియో డాక్టర్గా మీరు కలిసినట్టే మీరు వాడేటువంటి యొక్క హోమియో మెడిసిన్ని చెప్పినట్టే దాని యొక్క ఫాలోయింగ్ మెడిసిన్ ఆ డాక్టర్ గారు చూసి మీ యొక్క కాన్స్టిట్యూషన్లో కానీ మ్యాథమెటిక్ లెవెల్లో కానీ ఏమైనా మెడిసిన్స్ పడతాయని చెప్పి ఆలోచన చేసి ఆ డాక్టర్ గారు మీకు మంచి మెడిసిన్ సజెస్ట్ చేయగలరు. దానివల్ల మీకు మంచి క్లియరెన్స్ బాగా జరుగుతుంది. మీరు ఈ యొక్క వీడియోస్ని చివరి వరకు ఇప్పటి వరకు మీరు చూసి ఆనందించినందుకు, దాని ద్వారా మీరు కొంతవరకు యొక్క మెడికల్ నాలెడ్జ్ని గెయిన్ చేసినందుకు కూడా నేను చాలా సంతోషపడుతున్నాను. మీకు ఈ వీడియో కానీ నచ్చినట్టే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్కి కూడా తెలియజేయండి. ఈ వీడియోని చివరి వరకు మీరు వాచ్ చేసినందుకు థ్యాంక్ యూ వెరీ మచ్.